辣我伲评弹天地当中啊，有交交关关耀眼的明星。假使时光可以倒流，我伲回到上个世纪的五六十年代，伊拉就像现在的影星、歌星一样家喻户晓。辣辣江浙沪一带的评弹听众当中啊，伊拉是那样的光彩夺目，那样的耀眼呀。 其中有一颗特别闪亮的巨星，伊虽然已经陨落，但是伊辣评弹艺术的历史长河当中的地位是永远不可替代的。伊就是伲评弹的一代宗师蒋月泉先生。 今年阳春三月的一天，蒋派艺术的弟子以及蒋派艺术的爱好者，来到了蒋先生的墓前献花，缅怀蒋月泉先生的生平，搭仔伊的艺术。关于蒋先生的生平，伊的艺术的话题呢，就此展开了。今朝呢，来自江苏、浙江、上海三地的蒋派艺术的传人，来到了江苏沙溪镇。大家晓得，蒋老师的弟子呢，侪是影视的。那么至于沙溪镇呢，只录音棚，交关巧，沙溪镇的镇长陆琪同志对我们的到来呢，表示了极大的欢迎。大家看看，陆镇长来了。陆镇长，侬好，侬好，侬好。哎，好，欢迎好。哎，我们到沙溪来，侬搭大家讲两句啊。 好的，十分欢迎，也十分的高兴，我们江浙沪三地的蒋派弟子到我们沙溪镇来。那么评弹呢，被誉为江南明珠，沙溪呢是一个古镇，也被誉为也像一颗明珠一样镶嵌在我们的江南大地上。那么非常巧合的呢，就是我们的乐音园呢，以前就是沙溪最大的一个书场，钟灵书场的所在地。 好，陆镇长，看来我们搿次来是非常有缘分的了。 对呀，对呀。 走进了乐音园，以往书码头所遗留下来的搿种幽幽清香，好像仍旧弥漫在空气当中。今朝啊，我们请来了蒋月泉老师的最大的学生子王柏荫先生，听听伊搭蒋老师之间的师生故事吧。 我是1941年拜蒋月泉老师，搿歇辰光我只有19岁了。我朆拜蒋老师之前啦，我是一个蒋迷。用现在话讲起来嘛，就是蒋老师的粉丝，欢喜蒋调，甚至到迷个程度的。那么巧嘛蛮巧，搿歇辰光是巧伲个爷有个朋友啊，俚认得蒋老师，晓得我要想拜蒋老师嘛，俚包拍胸脯，搿是一句闲话，搿个蒋老师搭我有交情的，包辣我身浪，那么伲爷就托伊。后来嘛，过仔两日天嘛，俚来了，伊说侪讲好了，啊，答应了，蒋老师答应了，那么当然蛮高兴咯。那么从前拜老师啦，蛮认真，蛮隆重啦，还要拣日脚，还要拣一个好日脚，那么要请仔香烛，啊，那么要磕仔红毡毯，到蒋老师屋里向，那么恭恭敬敬嘛，我跪下去，搭先生师母要磕三个响头。那实梗一来嘛，我就是正式蒋老师学生子。那么回答我第一个艺名，那是伊现在名字啊，叫王伯英。辣45年嘛，蒋老师提出，伊要搭我拼双档，问我阿同意。哎哟，我听见搿个消息是快活得不得了，哪会得不同意？搿个机会是求也求勿着个。葛末搿歇辰光我是23岁，蒋老师29岁，伊比我大6岁了。那么就开始搭先生拼双档，搿蒋王档，从搿歇辰光开始的。那么我搭倪先生拼双档呢，还要拼了5年多时间。辣辣搿个5年多当中呢，对我来讲起来是得益匪浅。搿个蒋老师这个每日天手把手个辣浪教我，而且蒋老师伊对个艺术是要求非常严格，那么真个叫一丝不苟。搿非但台浪向搿认真演出，伊勿单搭我讲，蹲辣台下头呢，还经常搭我谈艺术。所以搿个5年多当中呢，我是得益匪浅。虽然先生只有大我6岁呢，我从心目当中对先生是非常尊敬，拿伊当自家嫡亲的长辈一样的看待。哎，那么反过来呢，先生还蛮欢喜我，所以师生的关系呢是非常好。那么我搭蒋老师再一次拼双档呢，辣辣84年，84年。那么搿歇辰光我已经要62岁，倪先生要68岁。搿一次再一次，是蒋老师50周年，搿个舞台生涯50周年的纪念演出，一共三场。那么我搭蒋老师再一场的送客，这个是顺帮扩档。搿个呢，印象是非常深，非常深。 我就看呢，问他就，搿勿会错，你生活，这是从哪里？到时候你让水大两位一个，你往过一下去，好，来。 我伲晓得，蒋调流派呢，脱胎于周玉泉老先生的周调，但是呢，蒋先生拿周调艺术丰富发展了。我曾经听蒋老师讲过啊，伊讲周调呢，中尺寸比较多，而我蒋调呢是慢尺寸比较多。我就想了，蒋老师所谓慢尺寸多呢，也就是讲伊腔个变化多，腔个变化一多，小腔就比较丰富，而丰富的小腔正是一个艺术流派的鲜明的特征。为了说明搿个一点，我伲今朝啊，通过一段唱，因为大家晓得，我伲电台也好，电视台也好，曾经播放了大量的蒋先生的作品。但是今朝呢，我伲要集中以蒋月泉先生的代表作《玉蜻蜓》里向的经典唱段进行分析，让大家集中的来领略蒋派艺术的风韵。 河中才子金龟婿，自从讨仔礼部天官张国勋的囡儿之后，正所谓门当户对郎才女貌。但是新婚不久啊，夫妻便起争执。因为金大娘娘一心要自家男人用功进读，将来能够荣宗耀祖。但是金龟婿不肯，夫妻两家头大吵一场么，金龟婿一怒之下离家出走。那么金大娘娘迁怒于童儿文仙，拿伊严刑拷打。那么老佣人王弟上前求情的辰光，老泪纵横，唱出来对小主人离家出走的一片焦虑，以及对金家里的一片赤诚之心。 我自家本人就是蒋派艺术迷，我蛮小就欢喜蒋派艺术。辣辣搿个评弹个票友、业余爱好者当中，对蒋老师搿个艺术欢喜个人面极其广，所以呢，辣辣票界呢是有搿能一句俗语，叫10个票友九个蒋。哪能呢？就上来起步好，大部分侪是先学蒋调。所说明呢，搿蒋月泉老师搿个物事啊，是是几化有魅力，得到了广大的听众朋友的喜爱。蒋玉老师非但艺术好，而且伊个品格也好。为啥？因为蒋老师实际上一个德高望重一代宗师，我看见伊，搭伊零距离接触辰光，伊一点点勿架子，平易近人。所以我希望这个蒋派艺术能够一代一代传下去，蒋派的品格也能够一代一代传下去。 甄大娘娘为仔自家小官人金贵升离家出走，大概拿个童儿文仙，一日三顿，敲得来身浪向皮开肉烂。到现在有半个月光景，大概今朝甄大娘娘关照，王定拿文仙送到衙门里向去办，叫德惠上东，力比上下。王定听见是心里向急得勿得了。伊晓得呀，文仙冤枉的，这个小官几化好得了。倘使伊晓得大爷个消息，哪会得勿审？而且今朝文仙死，搿个还算小事体，顶顶要紧，搿个大爷一点点心思侪没，留下来搿家人家哪办？所以王定心里向急得勿得了。哎呀呀，这便如何是好啊？从真王定一片心，我是房东的人，早是神魂派。可以尽释调和，交到心。那些年少夫妻上坟墓。哦，同床异梦，哦，少恩情。到如今么东阿人，一路离家去。他一去忙。两地买菜花花人。他一日悲痛心如割。上前来伸回答，啊，祖母啊。你们请息怒莫生嗔，快设法许莺莺。明审。叔叔方动身，寻不到东城，要大火灵。我今要分清求娘娘，今日再开恩，命他们四处访东城，寻着了东城，把他们再严惩。 刚刚搿段唱啊，用的是传统的陈调唱腔。大家晓得陈调唱腔呢，一般侪是用于老年角色所唱。但是蒋老师呢，勿是唱陈调而陈调，伊辣里向呢，加进了京剧唱腔的掼腔的元素，使搿段唱听起来更加的丰富，更加的动情。那么接下来搿段唱呢，就比较简单了，唱起来简洁明了。不过呢，蒋老师也动仔脑筋的，搭一般的唱法勿一样，到底哪能呢？请大家下来听一听。 本县拨金大娘娘一顿毒打，命令伊3日之内一定 房东得了仔好处了，拿东家扛起来。金大娘娘啥个脾气？拿个本县一日三顿打得来皮开肉烂，而且限定伊3日天，明朝再勿拿个大爷交出来了，是要送到伊衙门里向立威上下。本县有啥个办法呢？今朝到庵堂里向来守庵，看见观世音菩萨了。伊想想，我只好求求倷菩萨哉。哎，观世音菩萨，倷好托个梦拨了我，伊个大爷人到底辣浪哪搭？哎，人都实在是冤枉个呀。哎，观世音菩萨。我匆忙未办捉余香，弟子是苦难临头，佛法观音来指点。忙。他是金家一门单传子。去年方得娶娘娘。坐于山上凭两端，岂不也得是金门是香。大爷呀，你住在外边心啊欢乐，我不在家中受创伤。送公堂，官法重审，哪里当得起？于是夫人上下房。思念不儿夫大哥，因金恩死于三书房，在祖母跟前，一命不表明分手，谁有王中是王秀的爱康。 本县对了观音娘娘失魂落魄的一番哭诉，后来别墅里向的金贵生听得清清，我再下来再回转去。但是哪里晓得，金贵生从小体弱多病，辣辣别墅里向一闷一气，一病不起嘛，从此就病入膏肓。 那么我叫蒋维泰先生呢，我叫伊阿表。为啥么？我爸爸王伯英是蒋维泰先生的开山门学生子。那么我养出来呢，伊也已经是伊学生子，所以从小叫伊阿表。那么有一日我上台啊，我准备说书了，一看第三排，票友当中，坐好一个人，人长，阿刁人老长，一看是阿刁来听书，我就慌脱。说起来哈，搿回书拨我说下来以后呢，我可以谈谈的。那么阿刁到里向来，说得蛮好，说得蛮好。我说阿刁啊，倷等讲讲。那么我从来呢，搿个学说书呢，传统书，勿说些个，倷等我讲讲。那么俚让我第二日天，等我爱人两家头呢，到俚屋里向听我等推气好。啊，搿个苏州个梅兰珍，啊，沪剧个杨丽萍、王柏森，伊侪吸收拨人家，搿唱法差勿多。所以靠倷自家方式方法来应用，但是蛮简单，做起来蛮难。所以说我现在非常怀念阿刁蒋月泉。假使讲倷能够在世个闲话呢，还可以等我多讲一点。3月初5，进仔庵堂以后，搭三师太两家头一见倾心。也好，叫啥呒不几化日脚，一贫如洗。三师太劝俚转去，俚勿肯转。到今朝6月底嘛，金贵升要转。为啥？死勒该搭庵堂里向，要害众师太。搿个人瘦是瘦得来，两滴眼泪，三太当发慌。也有得见你女将哇，都梦三太你在青衣。我与你一见倾心，开了平地花，双双好做为家。那知我名也赴黄沙，过后我再三思量，要离发花。我要转去，倷叫得等我喊一记轿子，我再么一只手，我再是么轿儿带。我再是么手儿花，我有一个人帮帮忙，拿我背一背，背过大升桥，因为大升桥高，我上勿上去。轿拖拿我一放，轿得拨我一根竹头好仔，哪怕我爬，还要爬到屋里向。我要扶淑清做盖儿子，不顾他摇摇晃晃不会花，不顾他跌跌冲冲身而下，我定一定来把一把我定定。 林冲迭段唱腔呢，唱得来是凄凉委婉，伊表达了金贵升对三师太个爱慕，表达了金贵升对自由恋爱、自由生活个向往。但是呢，由于自家身患重病，没办法对三叉尽心尽责，所以表达了充分的无奈。那么接下来呢，我要请大家 搿个我父亲是周玉泉学生子，那么搭蒋老师呢，像师弟兄。啊，蒋老师曾经讲起，说是我比㑚爷大，搿么我说好像我父亲的年纪比㑚大，伊说勿，我先进山门还大。所以实质上我算个是蒋老师的师侄。伊香港回转来特别关心苏州第一家，关于侬玉蜻蜓的前途等等情况，问得很详细，自家会到书场里来听，特别是再教了我一段《神仙别书房》，拿了三弦唱拨我听。所以我每想到搿一幕情景，心里向很激动。蒋老师非但对自家学生子关心，对像我这样一个，搿个，就是爱玉蜻蜓、爱搿样个书的人，伊也是指出一种非常精辟的、非常到位的、毫无保留的搿一种关心，所以一直记牢。那么今朝呢，唱一段搿个《至真妙用》，用周调个形式来唱。那周调嘛，蒋老师自家讲，我个蒋调，很多地方都是从周调搿里发展而来。那么现在合唱一段。交谊，那义强身材，一出令人无语。一位为君生。 留下来啊，我呢再给大家介绍一位蒋月泉老师的女弟子。伊呢，50年前呢，拜蒋老师，后来呢，因为离开书台了交关年数了。伊叫啥呢？叫李晓华。拜仔蒋老师以后呢，改名叫做李英。 我呢是蒋月泉老师50年代个学生子，从艺50周年，前头个25年呢，书台浪向说书，后头个25年呢，辣评弹学堂里向教书。搿个一切侪是恩师蒋月泉对我个教导，为我打下基础。伊指出仔我，就是终身为评弹事业而工作。我是1956年考进上海评弹团，一进来就拜蒋月泉为老师，跟蒋月泉、朱维铮两位老师学白蛇传、玉蜻蜓。当辰光就是50年代辰光，正好是舞厅改书场。那么蒋老师而且是搿个艺术是辣海到顶峰个辰光。那么每辰光是做送客书个。那么每唱到搿个庵堂娘娘个辰光，唱得来总归场子里向滴滴灵滴滴灵。等到两家头书结束下台是面孔血血红，一句闲话没得。那么唱到搿个，唱到就是厅堂搿仔辰光，唱前滚不觉泪汪汪个辰光是，场子里向全场爆满拍手。有辰光，搿个书结束仔之后，还要蒋老师唱开篇，就是，回到屋里向呢，蒋老师还盖辣仔沙发里，伊还手里向拿仔三弦，还辣海研究，还辣海研究啥，就是我今朝回书里向啥地方唱得还勿够，啥场化还进一步要修改，是吧？搿个先生个搿个敬业精神啦，拨伲做学生子个，就是搿个深深深个记辣搿个记忆里向。平常辰光伊对我相当好，为啥我小辰光因为小，那么父亲老早就过脱个，身体勿大好。伊搭蒋老师搭朱老师两家头，还经常买鱼肝油、买肝片拨我吃。伊非但是我个老师，而且是我个，像个像我父亲一样。蒋老师辣艺术浪向，对我伲相当严格。辣浪生活浪向，搿个当伲像自家个囡儿一样看待，所以我一生一世我勿会得忘记伊个。蒋老师虽然已经走脱，但是伊个蒋派艺术代代相传，永发光彩。朱老师啊，倷搭蒋老师呢比较熟悉，葛么今朝阿能够请倷搭伲讲讲关于蒋老师个事体？ 有个。搿辰光我跟先生到昆山，搿夜里向没事体问伲陈凤兰。 对呀。 那陈凤兰嘛，我也要问先生个了。我说倷辣辣搿辰光学说书刚刚出来个辰光是恰特殊时期辰光，东洋人侵略我们中国嘛。抗日战争个辰光是，那么伊讲，搿个辰光日本人到仔这个南方来了，搿辰光是辣东北了。后来一到南方来以后呢，搿个市面是萧条，混乱得不得了。 蛮乱个。 那么交通侪勿方便。本来原来有个长途汽车了，统统侪停脱了。就是河里向几条船，有一种摇个，有一种么搿种啥个，像艏板船，有烧木炭个，咯咯咯咯咯咯，搿种 船。搿种船。 所以两个说书啊，实在苦恼。社会浪向个人是轧作轧作。 哎，朱老师啊，社会，葛么阿是现在讲起来就是人结结棍个地方社会啊？ 勿是，伲评弹界呢，辣苏州了有个叫光裕社，光裕社是光裕公司，是以前辰光老个是传下来个。那么说书个人呢，那两个说书先生嘛，早浪向嘛，到茶会浪么吃茶。那么一方面实质浪讲呢，吃茶，讲讲笑话，谈谈说说，还有么接生意，还有种年纪轻个，觉着书里向搿场话勿懂，勿懂嘛，那么就好问，那问了年纪大个，书里向搿个哪能，那搿个就叫茶会。 哦，就是茶会。 哎，那么茶会浪向搿辰光人很多。码头没呀，书也没呀，侪是个人，倷到哪搭去做呢？ 对个。 那么搿辰光伲先生嘛，一想这个堂浪浪总勿是去啊， 对个。 要动脑筋出去做么好呀。搿生活哪办法呢？那么听见说，说到芦区啊，一只小码头啊，辣平望再过去点。 哦，芦区。芦区。芦区。 芦区啊，搿张月丽说三小个。 张月丽。 张月丽，辣浪做生意倒蛮好。哎，那么倒想着了，芦区个附近啊，小码头勿少啥。 哦，是啊，蛮多个。 哎，是啊，蛮多个。哎，加个5里路、10里路蛮多个了。那么一想搿能，我搭张月丽比较来得自己要好个，那么我倒勿如去看俚，该家勿对嘛，俚搭住2日。搿么三个在蒲台那个，蒲台上蒲了浪，那么俚去，搿么蒲台的没呀。那么真正是生活困难了该。那么实梗一动脑筋吧，回到屋里向以后，空箱子，10年说过冬衣裳，从前辰光一件也勿着个。一块 三角。 哎，就弄 是啦，是一块三角嘛，我看看好像是铜钿脱啥子，哪个搿做搿盘头钿呢？ 一块三角，现在听听没啥道理啊。搿辰光个一块三角是好炒大米了，一块银洋钿，可以调3000个小铜钿。搿个一块洋钿是性命啊，勿舍得用脱个。那么估计上去呢，船钿嘛大概1角多钿。搿么1块洋钿拨俚找了，也是搿么来的。那么叫仔部黄包车嘛，到南门。 南门。 那么乘那个轮船，什么是轮船啊？搿个船浪没机器，门前头有一只小小货轮，上海人讲，啊，嘣嘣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 ，拖个，拖个。那么你客人嘛，侪蹲辣拖船浪，拖船浪向嘛，侪是木头个了。哦，搿个船真作孽了。搿个辰光是逃难阶段，搿船浪向个人勿得了。 夹足。 搿船浪向没好好叫坐啊。后稍头上去，进船舱一看嘛，已经心里向已经勿快活了。没啥办法呢。喏，靠船舱旁边两排，当中有几根临时个，撑了上头一只棚棚。那么有两条板，搿板蛮厚个，像长凳子个，特别长。 还是坐人个？ 坐人个。 哦，坐人个。 是个，伊里头搿个两排人坐了往呢，背靠背。那么搿面嘛，搭是边浪向个客人嘛面对面，是个坐四排。 四排人，哟，搿是夹足子哇。 那么倪先生嘛带一只椅子，那么一只藤箱， 藤箱。 藤箱里向嘛还有一件布个长衫，那么天下衣裳，就是搿点洋钿。那么摆辣身旁边，嘎发嘎发嘛，好，真勿便当，走路嘛要让拨人家。闷嘛也是闷，还有气味气味得来。实际上我哪吃得消呢？ 是呀。 那么到外头去透透空气嘛。 外头空气好点。 那么到后稍头，到船房上头一看，哎，倒蛮好。就是上头嘛摆点零零散散个行李啊。啊，有种么人个托运个货色啊，摆了搿种布，摆了里。哎，倒有几个人坐了啦，看伊倒蛮适意哇。 你要去坐上去的。 一个是讲我也坐上去。 对个，对个。 空气也好点。 空气好呀，对个。 哎，到船房了。那么搿个一只藤箱子摆好，啊， 生意摆好。 啊，生意摆好。搿件灰布长衫嘛脱下来。灰布长衫里向一摸，还有四个铜板，还四个铜板。那么一块银洋钿拿出来。 银洋钿。 哎，一个银洋钿啊，银洋钿迭个性命啊。 哦。 望仔搿只短衫袋袋里啊。哎，一摆。 随身带，哎，随身带。 随身带嘛，还是蛮好了。蛮好嘛，开支一些嘛。伊记得，里向物事拿出来么吃吃，那么拿点糕，拿出来么咬咬，搿么嘴巴干啊，下头辣海呢，哎呀，泡茶哎，哎呀，泡茶哎。 哦，有点茶吃个。 哎，搿茶船浪人做生意啊，搿只手里向，做大概四把茶壶，一只手捏，茶叶侪夹好。搿只手里向一把笛子，拎只么嘎发嘎发子作业。那么听见，哎哟，泡茶么，哎，那么对勿起，对船上那个，哎，勿，该，我要壶啊，啊，也是要壶啊。 这还煮过子， 哎，煮过。 对。 那么船发船发嘛，那么船上边浪向是个人，哦，那么让哩，让哩，那么船上去，是一路弄上来，哎，连他最终一道子搭上来，蛮好，到吃吃，到蛮落味，蛮落味， 对个。 蛮好啊，心里想了想，我到仔路去碰头张月琴，假使小码头呒不么，是我带过几年，总归有个。 总归寻得着个。 总归寻得着个。不过呢，哎，人嘛吃点苦头，搿叫呒说法。哎，是呀，真正弄该讲勿该，是吧？都是来娘覅紧，我身边还有一块洋钿了啦。 哦。 救命铜钿。 铜钿有了海个。 有了，打来回也覅紧。 对个，对个。 哎，蛮多的，嘣嘣嘣嘣嘣。那么个，哎呀，冲茶啊，咦，搿只个半钟头嘛，茶吃得差不多了，哪样冲茶？那冲茶，冲茶，哎，冲茶，冲茶，来来，让来让。那么坐了那个人啊，觉着阿讨厌了。那唱歌是传出去的。哦哟，那么一个嘛，拿把笛子拎了咯，哎，来让来，哎，大爹娘，哎，拿过来点，哦，那再转过来，哦， 搭勿够。 搭勿够啊，那么再送出去，送出去。勿晓得忘记脱了。 啥物事啊？ 搿搭一块洋钿，摆了咯。中央冲嘛，人顶到顶个三个啊。 哎，下去这三个啊。 哎，下去搿块洋钿个，出来的呀。当下来嘛，随便浪向东一跳，望准河里向不能蹬下去的呀。 哦，落到河里去哉。 哎。 哎呀，搿么搿这样是哪办啊？ 哪办啊？哪办嘛，弄僵的，那么今朝辰光到了，要下个礼拜里下去。 哈。 看了迭个一集个评弹泰斗蒋月泉先生个专辑第一集，㑚是勿是被蒋派艺术所感染了呢？是勿是被玉清亭所讲个故事所感染了呢？ 假使你想进一步了解蒋派艺术，进一步了解蒋老师的艺术人生，并欣赏更加多的蒋调经典唱段，请来下个礼拜，老辰光，老地方，再会。哎，玲玲啊， 哎，刘老师。 上一期我伲播了蒋月泉老师的艺术生命第一集以后啊，哎，收到勿少观众来信，伊拉对蒋老师的艺术生命以及伊个故事呢，侪表现出极大的兴趣。 是个呀。所以今朝我还想留下去听了，玉清亭当中的唱段啊，实在是太经典了。 侬讲到经典了，我先读一首诗拨侬听听。 好的呀。 侬听好。只为闺中热妆，方成世外姻缘。哪知一颦明难全，辜负如花美眷。休道春来秋绝，应怜茶壶孤乱。回望大历无传卷，莫教黄泉报怨。 哎，刘老师啊，搿首诗我好像听见过的。 迭个是一首西江月，迭首诗还引出了一段传奇故事。 啊，我晓得哉，是玉清亭当中的，那就是金龟婿临终的辰光，为仔托孤，就是拿三师太肚皮里向小囡托付拨老丈人王定，就辣身子浪向题仔实梗一首诗。哎哟，来来来，是啊，我倒觉得侬蛮会动感情哦，还曾经辣其中分跳出来了。 勿是我动感情啊，是因为蒋老师的经典作品实在太感动人了。 大爷，晓得自家是病入膏肓，今朝7月底么，看上去今朝个夜里向我是熬勿过哉。但勿拿拿三师太安排得妥妥帖帖，我哪定心呢？所以要紧关照老佛婆端正好文房四宝。大爷辣辣身边边拿出来把扇子，屋里向出来个辰光带出来。扇子下头挡一只金家传家之宝，海玉星钿。扇子一开来嘛，大爷辣辣上头，哒哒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 ，写仔一首《西江月》。那么哪写法呢？叫为应闺中孽障，吉人须会姻缘。哪知一颦明难就，辜负如花美眷。须道春来秋绝，应怜坐逢孤鸾。回望大历河山久呢，你叫王前抱怨。实梗一首《西江月》，边浪向两小字，《西江月》一首，寄付王定老翁，当年归身金莲惜别。写好之后，拿把扇子合一合，辣浪送过来。三太， 是。 《西江月》一首，聊表区区之心。三师太作孽，看大爷一个字一个字写下去，写到金莲惜别么，心似刀割。哎呀，大爷呀！哎呀，大爷，贫女决不偷生的。 我觉着三师太实在是太作孽哉。倷想，本当就是个出家人哉，现在金龟婿一死啊，更加是孤苦伶仃哉。 侬勿要担心，为啥呢？法华庵里有老佛婆辣辣海啊。 啊，是啊？哎。搿么倷再听下去吧。 好。 2月19观音生日，今朝三师太朱珍，拨勒老佛婆锁勒云棚里，因为朱珍腹中有孕，肚皮已经蛮大哉，勿能搭香客见面。那等到香客散，太阳落山么，老佛婆骨头打扫清爽，要进来望望三师太哉。今朝朱珍一日天朆吃物事哉。唉，想想伲三师太真苦恼。可怜朱珍，你来呀娘。削发为尼进庵堂。一见难啊，骨骼惊想想。我个吃素念经，侪忘记光。嘿，大爷是，你来家中出仔一只雌老虎。大家想，开门子五头帮。气得大爷你来生日病。可怜庵堂难好请先生。到7月底，寻着亡魂。可怜一命付无常，我又不能通信到南濠去。荷花刚凉，早做官方。可恨当家你来心狠毒，要逼朱珍拿个胎来打，与我佛婆帮忙来休想出花样。他是以侍女书房进，取了银灯拿了汤。老佛婆到早，拿盏火么，火锅盖掀开来，一碗蘑菇汤倒炖好了，拼拨了三师太吃个。两样物事拿一拿，往里向进来。他取了火，移了汤，取火拿汤走近旁，摆了火，放了汤，忙将自要去三王，重取火，再拿汤，取火拿汤，走进内园房。见三太傅了睡在床。要紧到里向来叫应一声三师太。 来来来，啥？三师太圆房里向养仔个儿子，搿是法化庵里向多仔个小和尚哉啊。 哪能拨侬想出来个？一个尼姑庵里哪能可以有小囡呢？迭种事体勿要讲有，连想都勿可以想个呀。所以三师太急得勿得了，马上叫老伯婆抱仔迭个小囡送到南濠金家去。 哦，送到金家里去啊？ 对。 葛么金大娘娘阿肯收留搿个小囡呢？ 哎呀，迭个老伯婆抱仔迭个小囡啊，准备想送到南濠金家，勿晓得路过洞桥辰光，正好碰着豆腐店老板朱小溪，看好仔夜戏回来。哎呀，侬想，一个老伯婆抱仔个小囡，伊勿要紧张啊，所以拿个小囡呢，就摆辣洞桥边浪向。 哎呀，搿个老伯婆哪实梗勿负责任个呢？葛么搿小囡后来哪哼子呢？ 后来哪能啊？葛么听下去啊。 好个。 今朝2月19，观音生日，三师太养仔个小囡嘛，那么老伯婆搭俚包包扎扎在书里，要拿俚送到金家里去。一大路出来嘛，眼眼侪勿争气。要过搿顶洞桥嘛，过勿过呢？叫啥洞桥关面里呼拉呼，声音辣辣过来的，啥人一听晓得个，要是一块豆腐店个老板哇，桥面浪向碰头，认得个么不要叫应哇。那么俚就来了，伯伯，搿么我个，哎，是啊，哎，是啥家？哎，那么，老大，我可要去买酒来。那你都上不了，那能不能说服你？那么我还是，哦，两个师太老老做夜功课，夜里冷哉，那么我送衣裳去。几乎说是好说个了，覅搿声闲话刚中说脱，碰着个小囡勿争气，哇，那么好的，朱小溪跳起来个，啥个衣裳会得坏个，当场弄穿帮，急得走投无路，没办法嘛。叫啥拿个小囡望准洞桥头，一个树根根个旁边歪溜溜个，得了一摆。好，拿自家一脱手了。搿个小囡回到金家里要相隔16年得了。那现在辰光嘛，老伯婆嘛，退后几步，让别人到屋檐底下压了了，看，看拿朱小溪走过仔嘛，伊把朱小囡再送过去。还勿晓得个朱小溪来的呀，里呼拉呼过来，看见个小囡，哎，心里想想蛮好啊。我搭伲家主婆同年42岁，从来勿养过，看上去也勿一样的。那么我覅头中就是个，现在辰光别人家养个私囡嘛，我来接哎，蛮好，实际去当儿子一样的呀。哎，拿小囡抱到手里向，靠啊！今朝做爷哉，哎，你都让开啊！爷搭儿子走去困觉哉，哎，走了多。朱小溪，风马下滚滚，脚步踉跄要走家园。我今朝看戏功劳大。从今后，只是个香烟我后台来收。听见说个，搿种师囡呢，就是养勿大个。哎，不过养大仔倒好个。听见说，叫啥师囡么难养大，养大成人必做官，养大仔要做官个。哎呀，就是讲摆辣豆腐店里嘛，勿会做官个，要栽培俚，倷勿读书哪来呢？读起来嘛，顶多想帮我爷敲敲汤馆啊。勿，我老祖宗里生下来，我要拨儿子读书了。阿囡啊，我要栽培倷的哦。我托倷供书上学把文章读，阿会得读通书，上京赶考，搿搭呒不几化日脚，位子走了，那么来了。叭叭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 叭，到底啥？叫豆腐店儿子么中状元。等到阿囡一中状元是，喜欢啊，倷一样物事出铜钿买勿着个。哎，包租公包得来个。有一张个包单，我贴了。哎呀，那么讲的，贴到哪搭去讲？大人家面墙门间个，我一爿豆腐店两间一坯，扎扎的，那么几爿豆腐，呒贴纸哇，哎呀，那么讲的，哦，勿碍，别人家勿能贴，我屋里倒好贴个。贴了一冲浪啊，外加贴上去马上就会得干个，叫豆腐店门前还要竖旗杆。阿囡一中状元，腾，旗杆一竖。那么阿囡啊，穷爷么老本行又要做个，勿吃死来个，豆腐么勿做了，做豆腐成当不一样。哎呀，夜里没困啊，天勿亮就要磨豆腐。那么我要稍微改改花头的，嘿嘿，豆腐么勿做，做两块豆腐干卖卖。豆腐干卖勿脱了，勿碍个，汤馆里烧一烧，煨汤豆腐干，味道真鲜。哎，那么阿囡，我要给倷排队啊。我要做一块个招牌，挂来到旗杆头浪，上头一块牌子真不二家。搿爿香亭啊，实在吃勿过，勿回家要死人个。实在讲，豆腐干哪卖法？一个铜钿一块，搿么两铜钿卖三块多啊。香亭呀，勿卖么难为情，卖卖么自家呒不好处。等到招牌挂上去，啥人敢回家？状元个爷卖豆腐干，卖年夜豆腐干，倷笃回家，阿囡啊，哎，倷把尚方宝剑借得来，我吓吓俚笃，嘿嘿，吓吓俚笃，我要买两块。不二家个豆腐干。他是一子女，家门大，三平身躯么大机缘。包租婆啊，开开门来，当，当当。 哎，来来来，啥？三草养个小囡，拨豆腐店老板拾得去，搿勿是变仔豆腐店个小开仔嘛？ 对呀，事实浪向没得搿样子。中国有句闲话，叫乐极生悲啦。那么迭个小囡到了豆腐店以后啦，哎呀，豆腐店个老板娘是一门心思摆辣迭个小囡身浪向，店里向生意呢，也没心思打理了。结果一场大火，拿豆腐店烧脱，豆腐店烧脱，朱小溪疯脱。那么屋里生活成困难了，结果拿迭个小囡卖拨了山东人钱长征。 搿么后来，哪哈又搭金大娘娘搭界仔呢？ 哎，那么因为呢，钱长征后来做了苏州知府，伊啊，为了救济灾民，拿仓库里向个银子呢，全部发光拨老百姓。没晓得呢，钞票还是勿够，哪能办呢？伊就叫钱元山到金大娘娘屋里向去借钞票。跑到金家了，搿金大娘娘一看到迭个小囡，心里向咯噔一记，哎呀，迭个小囡哪能搭金贵升一模一样啦？所以呢，金大娘娘就拿迭个小囡作为自家个过房儿子。 哦，一只圈子也兜回金家里仔，但是非常有戏哦。 对个，迭个《玉蜻蜓》好听呢，就是故事曲折，情节交关有趣。那么后来啊，钱元山长到16岁搿年，哎，又出事体了。 啥个事体啊？ 迭个一年5月端午，钱元山、金大娘娘去看龙船。看龙船辰光，金大娘娘突然发现，自家个丈夫，也就是金贵升，身浪向带出去只祖传个玉蜻蜓，哪能会得辣辣个乡下大姐朱三姐个身浪向？ 哦，有戏哉哇！ 哎，阿拉大家看下去啊。 金大娘娘打足精神对书是一看嘛，玉蜻蜓哇，金家里向传家之宝，好个玉蜻蜓，哪能俚手里向？阿会我牵记小姑娘眼睛发仔花痴，还是，喊芳兰过来看看。啊，芳兰。 娘娘。 你看，这妇人手中的书是什么东西？ 芳兰觉着奇怪呀，想娘娘，伲屋里向啥个宝贝呒不，别人家手里向只书是么，啥浪大不了呢？倒要看看了。凑过来，顺仔娘娘这头指出去方向一看嘛，芳兰身浪向汗毛都往竖起来呀。玉蜻蜓嘛，大大个物事啊！娘娘。 芳兰。 这，我们金家传家之宝，海玉蜻蜓。 哦，果然新的。 是呀。 完结。芳兰看出来还是玉蜻蜓，勿会错哉。实梗个宝贝小姑娘忒大手势，看上去凶多吉少。看得娘娘三脚浪楼背浪点么，嚎啕痛哭。哎呀，夫人都是金枝梅。 这问题，小官人转来搭仔玉心一道转，那现在心头浪里说明我小官人勿见，看上去比我个男人，搭搿个女人是我来讲， 好分嘞。 娘娘。 只是家书本，谁知无人知。你的可是么？ 哎，来来来，啥？搿么呢，玉心呢，后来也到朱小姐手里去的呢？ 朱小姐啥人哪晓得伐？伊就是豆腐店老板朱小七个妹子呀。 哦，哎。搿是实梗再问下去啦，原先个身世就要清爽哉，再听下去。 慢，迭个玉心的故事，阿拉继续要讲下去，经典唱段还要听下去，勿然啊，观众朋友有意见咯。 哎。 但是我先要卖只关子，请大家听只小故事，故事听完再搭大家讲下去。 啥个故事啊？ 当然关于蒋月泉老师的故事咯。上趟侬记得伐？讲到蒋月泉老师出船的辰光，一块洋钿落到河浜里向去，船钿也拿勿出。 哎，对呀对呀，搿么后来哪办呢？ 后来哪办啊？哎，侬去问苏老师呀。 哦。哎，苏老师啊，上个礼拜侬讲到蒋老师一块洋钿望准河里不等，那么我心还不等，不等一个礼拜哉。搿么后来侬搭我讲讲看，蒋老师到底哪哼子呢？ 搿个一块洋钿，侬晓得个，性命铜钿。 是呀。 不等下去了，叫啥不要动，船浪向搿个乘客了。有种听见，有种亲眼睛看见。哎呀呀，哎呀，侪是哎呀呀。那么有种人啥呀？那么再讲，说实在上一块洋钿得了屋里，哎哟，那自家不当心啊。那么还有一种人会说笑话嘞。哦，洋钿得湖，那声音倒蛮好听的。后来， 有搿种人会说笑话嘞。 哎。 搿后来哪呢？ 那么搿个辰光，倪先生，人呆脱的。我现在洋钿么呒不得，身边么还剩四个铜板。 对呀。 等歇付茶钿，四个铜板是叫正好。 哎。 付脱茶钿，那么这个叫一个钿也没。 搿么还要付船钿了哇？ 还付船钿没呀？哎。搿哪办法呢？想来想去没办法。只能打你个老婆。打一顿吃一顿子，没办法呀。哎，嘣嘣嘣嘣嘣嘣嘣，一站一站到了，辣辣开的，看不到，到了，到了，当心，慢点走，当心啊！听见过跳板，别人家么有种要紧勿啥，争先恐后望准岸上去。倪先生慢腾腾，慢腾腾，一想我搿个关哪能过法？船钿也呒不。 勿好意思，到船上去讲子。 哎，那么拖了拖了总归上去的呀。 是呀。 船老板，搭侬商量桩事体，侬覅商量，我侪晓得个。侬讲得不等。 老看见个这个。 哎，哎，覅紧，覅紧呀，呀，对，侬今朝开始呀。哎，今朝夜里我来，好，覅，今朝夜里侬来，啊，我请假，啊，侬来勿到，心里头想，我自家 是啥不分心着了哇？ 是呀。 也面子吧？ 哎，那么这个也在说笑话这个。那么上岸，看见人望准街浪跑，晓得搿搭哪会闹猛个，那么跟仔追。哎，一爿布店，门里头挡了一块牌子，是书牌。 书牌，苏老师，啥叫书牌？ 书牌嘛，就是那这个说书先生的搿爿书场里向说书，挂块牌子，叫啥名字，说啥个书，上头写得清清楚楚。 哦，搿个叫书牌。 抬头一看嘛，黑颜色个底子，写八个字，上头写了上，特请光裕社弹词名家张月泉先生，弹唱三小。定心啊。 定心，张月泉来挨打。 哪里要紧？我搭伊要个呀。 对个。 铜钿呒不个，得了伊搭吧，饭总归得吃。 是。那么弄堂里向进来，一到里向一看，哦，搿幅书场倒蛮敞亮个。 哦，蛮好个，搿书场。 蛮大个，蛮大个。那么踏进来嘛，伊叫伊，哎，倷也是说书个啊？ 看见了只三衣。 哎，只三衣，哎，是个，是个，是个。倷，我来看张先生。 张先生。 哦，张先生今朝早浪向轮船到苏州去了。 啊？回去哉？葛么，实在是勿对哇。倷想，蒋老师一块洋钿没得脱，现在张月泉先生没分排场，葛么后来日脚哪过呢？ 那么伲先生辣浪想，那我个人能够到哪呀？ 是呀。 洋钿没得脱，不是这样的。 是呀。 那我要看个张月泉么，人到苏州去的，那事体哪办法呢？ 哎，这样子啊。 哎，那么是问啊，那么张先生要几时来呢？搿是勿晓得。喏，喏，喏，来了喏，时下来个小伙子，带了带进来，带进来。那么伊就是搿张先生学生子，那小先生，那搿个先生来看倷先生个。那么搿个人踏过来嘛，毕恭毕敬，对准仔伲先生，好，阿叔啊，好，倷看伲先生到苏州去，伲师母养小囡，几时来呢？搿个勿晓得。不过几场戏么总三四日天总是要来。哦，三四日天，哦，搿勿要紧个，倷住辣该搭，倷么老板听见。倷先生是姓，我姓蒋，哦，蒋先生。那么倷本来来看伊嘛，我想问问看，该搭附近还有啥小码头，再好呒不。倷也覅去寻了。张先生到苏州去，伊上次空了了，生意么来得个好。到那个人到到该搭了，夜里呒啥事侪来听书。 哦。 那么我看这样嘞，省得我空场，搿倷是做下去么好的。 哦，就是做店家这个。 哎，店家是对对，哦。就是做店家。那么一想蛮好个，搿倒问问清爽，那么我做到几时呢？做到这个闲话搭倷讲好。做到张先生来，倷让伊，哎，这蛮好蛮好蛮好。 搿个蛮好。 哦哟，听到搿个闲话是，这一下勿得了。 是的。 实梗一来嘛，落脚点是啥讲呢？ 对个。 啊，蹲辣搿搭码头浪向再打听，白大河码头。 还有啥码头？ 喂，喂，还行。 对个。 那么再讲嘛，老板有困难，我现在搭伊解决个困难，啊是啊，伙食嘛也覅担心事。 饭也有得吃着。 哎，那么蛮好啊。 总算，总算。 那么，这个先生，倷开一张包单出来。 包单啊？啥叫包单啊？ 包单就是出海报啊。出海报，这个黑板上写个啊，是名字了啥写上去。 是啥个书？ 哎。 哦，就是到前头一个。 哦，那么一写嘛，交拨伊，交拨伊，哦，马上就写。2万多块牌子拿过来嘛，照样子抄上去。抄仔上去以后嘛，搿块脱下来嘛，埃块挂上去。 哦。 挂上去嘛，今朝夜头就开始。 夜里向说书个。 搿么夜头开始，拨人家听讲勿晓得喂。因为阿来是讲，乡下头勿管。说书先生一到了，半条街已经侪晓得个了。哦。一个先生去之后，又来一个先生，夜里向倒蛮好呀。一路是十头八嘛， 侪晓得。 传开来嘛，侪晓得。开始。夜里向生意倒蛮好。不过搭昨日比嘛，稍微淡一点。 哦，有种还勿晓得。 哎，对呀。 对个，对个。 那么真心里也蛮好。 哦，勿行啊。 等到夜市落尾，困个场化困辣阁楼浪向，竹间筒一只铺，伊也是一只铺。那么两家头么谈谈讲讲，那么心里一想，明朝早浪向，问对面书场阿有人？有个，问问人是说大书个。搿么好了，等于说明朝早浪，我要到关面书场里去拜客。 拜客？ 搿个说书行规，从前必要拜客个。譬如讲，一只码头有两副书场。搿搭先开始，搿搭慢开始。慢开始个，要到先开始搭去拜客。哦。一些毛毛里啊，我来的。 哦，哎，毛毛，哦，哎，哦，我晓得。 拜仔客下来呢，还有一个规矩。到明朝转来呢，那么伊来回拜。 再来一点。哦。 再来回拜。 搿么有规矩个嘛，搿个。 哎，搿个是规矩。必要去拜客个。 哦。 搿么像我今朝夜头开始嘛。明朝早浪么去拜个客。拜脱客嘛，一桩事体是个了结得了。 对个。 果然到明朝一清早，茶馆里向个生意哇，生意好。早浪吃清茶。 哦。 茶馆里啊，哇，人家上头下来揩过面，生意实梗好，蛮揩个。 老板心里向揩个。 哎，今朝日头勿会单单。 杨老师总算呒不事体哉。 呒不事体啊？辣辣搿个辰光，跑码头说书勿简单个，事体有。 还有事体啊？ 哎。 啥个事体啊？ 那今朝来勿及，要到下个礼拜再讲。 玲玲啊， 哎。 刚刚迭个故事好听伐？ 哎哟，有劲哦。哎，搿么丽丽老师啊，倷搿个玉蜻蜓故事阿能再留下去呢？ 搿么当然要留下去个咯，如果勿留下去，观众也要有意见呀。讲到金大娘娘从朱三姐身浪查到寒山血书，那么要徐元山强命血书到庵堂认娘。 哦，接下来是要庵堂认娘哉。 对，还有只小故事。 哦。 搿1955年个夏天啊，上海评弹团经过休整，休整阶段呢，评弹团领导就叫蒋月泉、王柏荫师徒两家头来说迭一回书。随后大家呢，对迭回书进行回正，啥地方好，啥地方勿妥当，要进行修正。后来呢，就由陈明先先生执笔重新写了迭一回书，因为迭个是玉蜻蜓里向关子书。 对个。 特别是迭个一档庵堂认娘个唱篇，哎呀，写了又是风靡大江南北。我记得2年前头，我辣辣外交部，我伲外交部副部长叫杨洁篪，伊原来呢是驻美国个大使，因此离开辰光呢，伊上台也唱了迭一段庵堂认娘。搿我辣想啦，肯定是杨部长辣辣当美国大使辰光呢，伊时时勿忘自家个亲娘，就是祖国。那么迭段唱呢，1989年10月份，中国唱片公司颁发金唱片奖个辰光呢，就获得了金唱片奖个荣誉。 哦。 哎，迭个一年正好我辣辣北京采访，我曾经采访过蒋月泉老师。所以迭个一段唱确实呢是脍炙人口。 对，哎，丽丽老师啊，蒋老师获金唱片奖是庵堂认娘个前半段。 对。 葛么后来到底娘阿认着呢？ 有细节了，对伐？后来呢，就是一段三师太搭徐元山个对唱。迭个原来是蒋月泉、朱慧珍两位老师唱个，也是一段经典个唱段。 哦，我晓得哉，么今朝肯定是请秦建国搭沈淑华老师为大家唱咯。 侬又讲错了，今朝啊，我伲勿请搿两位，另外请两位小青年来为大家演唱。 哦。 姐呀。其中必定有原因。一个儿是低头思索书中意，但愿一人，他就是我娘亲，能得今朝团圆山门，免得我这无娘的孤儿到处把娘寻。哎，来来来，啥？元帅真心诚意认娘，三师太呢，还热死要想自家个儿子。葛么今朝儿子来哉，三师太啥体勿肯认呢？ 丽丽啊，侬年纪轻，侬要晓得，迭个是封建社会啊，一个尼姑认一个儿子，迭个要承受多少多少大个压力啊！勿但自家勿来事，就是要毁脱儿子钱元帅个前程，所以三师太随便哪能勿肯认自家个儿子。勿相信啊，阿拉请庞婷婷老师来唱拨侬听。 大姐，今啊，我的孩孩，他回来了呀。不成，我是出家人，哪哼认你儿子哦？不得离鸿生，不得与儿生，华发难容真的人。我说不认他们。今朝不把亲儿认，他们情愿得的大门，认不得娘亲也苦头昏。今朝儿子的回到庵堂里向来，你我娘，我假使勿认你说话，你覅哭煞。我说认他们。今朝十八年亲儿认，回转私生子，人人也开心。你个的儿子跟我面目结亲邻。私生子别人已经看勿起，下趟晓得倷是庵堂里师姑私生子，亲邻邻居勿会来睬倷。姑娘是讲你覅想，苦么，就苦仔我一个子吧。大爷，紧啦！哎呀，紧啦！来来来，啥？你也晓得，你前几个来是多才多艺，而且写得一手好字。 我晓得侬意思啊，侬要叫钱建国老师当场挥毫写墨宝。 哎。 因为今朝是关于蒋老师的专辑。 对个，我就想关于蒋月泉老师的对联。 那么叫啥人出上联，啥人出下联呢？ 当然是蒋老师出上联，钱建国老师对下联了。 好。 哎哟，志玲啊，侬倒蛮活络个，出难题拨我做啊。 那么啥人叫我都是夫妻呢？ 那么好个，那么我就以蒋月泉老师的名字来出一副对联。 好。 上联是月下听琴，博采众长，成一代宗师。 那么下联我来了啦。 对呀。 啊，我对上去嘛，这个叫随便干笔，兼容并蓄，为评弹泰斗。 好。成一代宗师。 前边管乐，兼用评曲，为评弹泰斗。好，对了呀，今朝我伲故事听了，唱段也听了，现在啊， 辰光也到哉。 不要紧个，下一集啊，请大家继续来听下去。评弹泰斗蒋月泉先生个专题片呢，我已经放两出了。 对个。 今朝呢第三出，辣辣放第三出之前啊，我先请侬看只资料片。 哦。那么里向个人我阿认得啊？ 当然了。 啥人啊？ 搿阿拉看呀。 好个。啊，是秦建国搭倪迎春两位老师。 是啊，侬看伊拉迭个辰光多少个年轻啊！ 哎，伊笃真幸福，能够得到蒋老师个亲自指导。 是啊，秦建国呢是蒋老师个关山门徒弟。 对个。 伊啊从小就得到蒋老师交关个教诲。所以我伲今朝啊，还是请建国自家来谈谈。 好个。 我非常有幸能够成为蒋老师个关山门个徒弟，能够做蒋老师个入室弟子呢，我想我是一生当中个非常幸福一桩事体。搿学生子个当中，伊始终讲一句闲话，我希望是倷笃也勿是单单教拨倷笃一匹布两匹布，顶好是呢教会倷笃能够哪哈造只布机，教拨倷笃一台机器，那么倷笃辣辣搿台机器浪向不断个拿一匹匹非常漂亮个布匹能够做出来。那现在想想，的确，就是实际上就是讲辣辣学习浪向也学着一种方法。伊始终辣辣教倷笃学生子个当中呢，就传递个实梗一种信息，而且手把手个教呢，侧重点正是辣辣教会倷笃啥个道理，就知其然，还要知其所以然。我想辣辣现在，我伲在周思先生、李旺先生，人品搭仔艺术，包括对我伲个谆谆教诲呢，我想够我受用一辈子。 哎，建国，刚刚听了侬李旺蒋老师迭些个故事啊，我听了交关感动。那么我伲评弹天地节目呢，为了发扬搿个蒋派弟子个精神，写了几首唱词。 哦，哎，好极了，好极了。 想请侬啊，当场用蒋调来演绎一下。 没问题。啊，评弹就是搿点好，看见唱词呢，马上可以用各种流派演唱出来。那么我想今朝我搭蒋文一道，用蒋俞调对唱形式为大家来演唱搿个几句唱词。 好。 好。来来来，啥？我这样的啊，听得还朆过念头了。 哦，侬还没过念啊？哎。留下来侬要过念头了，因为事情是要发展到高潮了，哦。要厅堂得子。 哦，要厅堂得子啥？ 是呀，因为金大娘娘呢，要逼牢钱元山，复姓归金。但是呢，钱长征老先生，伊又勿愿意让生养了16年的小囡改姓他姓啊。哎，那么迭个辰光呢，故事发展到高潮了。 哦，搿是钱家二老夫妻一气煞脱仔哇。 是呀。 今朝金家里个大厅浪向，气氛特别个紧张，为啥么厅堂得子？搿歇辰光方方面面逼拢来么，盯牢个元帅。钱长征呐哈，搿只手搭辣西西牌个砧手浪向，瑟瑟抖，瑟瑟抖，眼睛急赤。你到底姓什么啊？ 爹爹，待孩儿告禀。呀，我怎样？ 话到口边，我难出声，我是左右为难，难出口。今朝我是第一个大媒人。我说一名有空双亲。 你到底姓什么啊？ 经不起爹爹催得紧，我应头皮只得平分明。爹爹呀，想我虽是不是爹娘呀。 不对了，孩子啊，你竟讲出这种丧尽天良的说话。 是一生不是恩。虽是不是笃爷娘亲生养个，但是搭亲生个有啥个两样呢？那么搿个事体本当我侪勿晓得个呀。方才是继母命我将诗句，说是原来因为孩儿的身，孩儿是一代大把生生呀。勿瞒倷说，我庵堂里亲生个娘已经认哉，倷现在问我姓啥么？说问孩儿本姓。 哎，搿个老老就是意思。本姓覅客气，金，勿比原姓作兴还会得姓氏，那个真是出口你老夫妻两家头哪弄法呢？好说二的呀！哎呀，小畜生，你到底姓什么啊？ 我这一吓，搿个是还敢出口呀？头抬起来对爷个面孔一看嘛，哎呀，就说爷面孔浪青一层白一层，搿只手搭了左手浪是瑟瑟抖，瑟瑟抖。搿个是我为何讲的啦？想我今日为别人开出口，爹爹是怒气冲天理发青。倘若今日对个，半醒半个儿子去脱个是哇？阿是哩啊？啊，女婿。 是。 难道你亲生的娘亲不要了么？ 哎呀，你这想外公啊，你搿声闲话顶凶，我顶怕么就是搿句闲话。外头到了浪挨来子，蛮好娘辣浪庵堂里是勿肯转，我硬劲去拿伊接转来。哪想得到今朝里说好实梗一个牢笼圈套了嘿。那现在三个儿子掉头落到仔里头个井里么，叫我哪哼办哦？本当我想得蛮好个呀。本当是不信谁来不信经，洛阳分作两家称，两心相依我几生。不料继母回宫里里的，得得别人恨日分，定要我再度是家杨玉恩。今日里倘若不信经，难保亲娘命也亲命不保，叫我怎为人？凭他天天到哪怕地翻身，要谁生土司来救娘亲。现在想我还真没办法，我等等仙女隔壁二老门前磕头请罪，拿我的苦衷讲点拨俚笃听听，想上去俚笃会原谅我个。爹爹呀，爹娘的恩情。搿个一声说文乃是出口啊，所有的目光集中到那牛仔个长处，看乃说啥。虽然说自家勿觉着紧张得哪哼么，屁股离开凳子实梗一头荡空个是紧张。你到底姓什么？ 说文本姓。 到底姓什么？ 说文本姓。 姓什么？ 啊，这，哎呦，爹爹呀！ 那么讲到这个，提到搿次这部书啊，我想起来，这部作品呢，是1959年由陈灵犀先生呢执笔创作。哎呀，写出来以后，上海演出非常的轰动。1962年，这个一部书到香港演出，侬晓得演多少场次啊？22场，全部客满啊！ 真啊？ 哎，迭个最后两场呢，是辣九龙普庆大戏院演出。迭天夜里向哦，迭个因为演员呢要乘轮渡船呢渡海到九龙，结果辣轮渡浪向呢，发觉迭个里向演出个刘天云先生，面孔通红，头浪是冷汗哒哒滴呀。到了后台，哎呀，一摸额角头，烫得勿得了，寒热发到39度。领导一想，因为刘天云先生呢有心绞痛毛病个啦，假使台浪向发生了意外哪能办呢？正辣为难个辰光，蒋月泉老师挺身而出，伊讲勿要紧，伊讲刘先生个书啊，我搭杨振言两位先生拿伊吃下来，三个档变成两个档，伊拉两人来演出。那么我想想看，一塌刮子没多少辰光，刘天云先生个书侪要两人吃下来。后头呢，打字幕唐庚良先生，伊讲㑚放心，㑚唱压勿到个地方，我侪会得搭跳过去，会得弥补迭个勿足个。后来呢，台前头摆三块牌子，打招呼，因为刘天云先生发高烧，今朝三个档改由蒋月泉、杨振言两家头来说。哎呀，没想到观众是爆发出热烈个掌声，为伊拉两个人崇高个精神啦，交关高兴。结果台浪向蒋老师冒伤啊，一段前功不绝李王王，唱得来是满腔满调。哎呀，下头搿日天情绪好得勿得了。据唐庚良老师讲了，伊觉着迭个一段唱是蒋老师辣60年代唱个最好一段唱。 顶峰了。 后来呢，蒋老师因为嗓子啊、年龄原因，慢慢叫呢，唱呢退下来了。伊讲再也没像香港搿次演出唱到介好个搿种高度。哎呀，交关感人啊。所以呢，现在呢，蒋派个弟子，包括交交关关业余爱好者，侪欢喜唱迭个一段前功不绝李王王。 哎呀，畜生！你好啊！前功不绝等啊是那老母兄堂。你们冲上云梯，良心比。去啊，平重逢你撇的娘，实梗不良心。刚刚还得一眼眼心中一帮讲究，穷个爷娘非要来要认有铜钿个爷娘，你哪实梗不良心？想是见少爷你这种不孝子。我今朝打死你在天门堂。 爹爹，孩儿该死，打就是了，打就是了。 打死了畜生人，放下我心头恨。我们未盼老命来做对人。今朝我扣杀倷预备第一名，畜生啊！砰！啊！不能打！啊，我今朝养仔俚16年，当然不能打。众人畜生非我养，是父养的恩情，碧水长。难道我竟不能将他打？要讲出道理来方始能打，我自然有道理。哼，打他是么不孝的娘，谁一桩？他是目中并无真章，被独独独行太猖狂。喏，继母继母命他相识去，为什么么不与爹娘共参详？继母详明始终意，为什么么不把详情禀爹娘？继母哀当去把亲娘认，为什么么不先告禀而告当？继母哀当成了亲生母，为什么么把我们瞒在鼓中央？为什么么厅堂设下牢笼计？为什么么骗我们到此代价让？为什么么代价让变做了鸿门宴？为什么么把爹娘当做了海刘邦？为什么要逼死爹娘在当场？他小小的年龄，天良一丧尽，今是孤身你守心肠，今日里我这大只畜生们，问你可应当？ 真精彩，不过来来来啥？陈建国老师唱了听讲得子，到之前我听了王定说情当中王定的唱也勿一样子呢。 是呀，玲玲，虽然要用的侪是陈调唱腔，但是因为是勿同的场景、勿同的人物，所以呢，唱出效果勿一样。蒋老师呢，花了大量的心血，融合了京剧的大量的唱腔，所以迭个段唱腔交关丰富。所以哪能样子呢？我们请潘文英老师搭大家来谈一谈。 好。 蒋老师的父亲呢，是戏馆里做。那么伊年纪轻辰光一直辣戏馆里，所以伊对个京剧是欢喜得不得了，尤其欢喜杨宝森。搿蒋调个形成啊，搭京剧是分不开。比方说一个滑音啊，滑音，林冲个最低了啊，岁月匆匆到那边，到那边滑音，夫妻对影在小楼前，夫妻对影在小楼，滑音，小楼前，其实是杨宝森的昆仑曲。此番临别，滑音，就是搭刚刚的小楼，就是这个道理。所以蒋调的形成，搭京剧是分不开的。除非这位我的眼，名声芳，采茶王。芳，君十处君臣子。谁那白龙女见不美香？他们只比当日不追。十三娘把我死的京城生下生芳。说到该搭，说母亲，你可信否？老太太对儿子望望，勿相信没个事体，还是相信。哎呀，儿啊，我问三娘，她是否得去？我勿非常相信，问三声，说倷带出去，那么倷当时人家死辣长江里的呀，拨我再问沈芳。问沈芳，十处在芳。沈芳是花园里寻着个异姓妇，搿句说，现在想想说对哦，伊叫啥沈？花园怎能同样子讲？叔叔死辣长江里，只金钗拿到花园里，啊，伊花园搭长江通个。哎呀，对娘望望，搿倷哪呢？我本来勿相信的。本是为娘，亦不信。只为对呀，都应了周永王。沈君卿听娘说到该搭，哎呀我，家小百姓，嘿，娘还认错的，双双会认错，耶，本来勿相信，因为对呀，吃仔雄黄酒，多吃点醉了。搿种算认错，哎，从前啊，从诰命夫人伊身高而已，搿个一句么就是算认错的。倷老高兴哪呢？哎呀，儿啊！农民三娘，昔日事叫你冤枉先生。搿句闲话出口，哎，要想亏伤妻呀，哎呀呀，为何？沈君卿对娘望望，倷闲话个头子讲，怎样？因难熬，金大娘，他面壁方来白露时枪。再把我的红云一打上，张呀，我们错怪你为人，多凶，赢得张氏举三娘，此德此恩永难忘。 哎，苏老师啊，上趟我当仔呒不事体哉，咋还有事体啦？ 哎，有事体啦。 搿啥个事体呢？ 那么倪先生搿个年做年档。 做年档？哦，年档我晓得个，就是大年初一开始做个， 对对对。 年档，是吧？ 两三日天做下来呢，搿辰光倪先生嘛，下仔台呢，看看搿搭辣摊牌球，搿搭望望，伊搭看看。做个几日天下来，倪先生只觉着里向有一个人，一像赌客，一像茶客，荡了荡，荡了荡，一看搿张面孔怕啊。哎，搿个浪向呢，有个刀疤。蛮明显个。两只眼珠子定洋洋，看见搿个人，一张面孔板煞一样。那么顶好得伊勿要告状。伊荡来荡去荡，伊先生呢看见荡过来跑开，哎，伊哪能叫会得过来个？倷蹲辣该搭蛮乐观伐啊？哎，搿两天手气勿大好。倷到跑码头搿个规矩多啊。哎，倪先生懂个呀？ 搿足讲哉。 搿足讲呀。那么搿个铜钿勿是拨伊好还勿拨伊？那拨伊拨仔伊嘛，伊其实伊两对面一日天个铜钿了。伊也还勿拨了呀。要到临时动身了拨了倷得了。 伊出结束仔再拨得了哇。 结束仔再拨。那么身边也有余额个。那拨人家退账啥，银子铜钿毛先生拨点红钿了，那搿种铜钿，小铜钿有个。一想嘛，拨仔伊只把下转回来。伊讲我没几个铜钿，大概只有铜板。没。老板娘勿拨倷个。我勿拿个呀。哦，侬拿个哦，那么打发打发打开。打开嘛，伊去，搭个老板熟悉个呀。哎，老板，先生，搿个包装啥地方拨伊啊？老板懂个。搿个人啥路道？ 哦，伊第二流氓三个。 哎，懂个。倪规矩倷勿懂啊？啥规矩啊？总归是个，到正月半，等到结束之后拨个。哦，那么伊勿响。那么倪先生等到搿个人呢，问伊借过铜钿以后，等到没人个辰光，搭老板讲，搿搭有个倒把个人来问我借过铜钿个。老板急得，倷也拨伊啊？我没铜钿拨伊。我说倷还勿拨我，哎，蛮好。啊，我最早问倷，倷是哪讲？搿个人啊，勿能得来，也勿能得来硬，勿得来吵。搿个人是无赖。 哦，当时是个流氓。 地头蛇。 哦，搿是勿得来个。 那么搿老板也勿是好碰啊。倷假使搭老板上，伊还有一批人啊。 哦，还帮伊个。 哎，啊对，是关照。那么一日日子下来嘛，想讨厌。我等到正月半结束下来，正月16动身，伊晓得我铜钿拿着。 对个。 假使我勿拨伊，伊搭我硬上，搿么我勿吃亏个。 是勿拨伊个，还勿用自家点铜钿赚得来，只拨自己嘛，还是勿拨个。 那么呢，搿个就是倪先生聪明个家伙了，一动脑筋有的。搿日子到夜里向，搭个老板讲，哎，老板，搭倷商量桩事体，啊，倷正月半拨仔铜钿拨我，我明朝早浪向跑勿脱个。 哎。 哎，我一对个对个，伊想到了， 对个对个。 想到了，我一对个对个，哎，搿个事体倒倒有。那么倪先生搭伊讲，倷看实梗啊，我也做到正月14，那么倷搭我账结脱，我行李么理好摆辣辣勿动，啊，到正月半早浪向呢，我一清早我空身就跑。倷拿搿个箱子个椅子啊，想办法搭我送过来。 托人搭伊送得去。 哎，搿个倷放心，放心。 搿个倒是还 我勿来，我会得托人送过来。啊，没事体。我下半日托人送到。啊，放心了啊。搿蛮好。那么果然，等到14日向浪向夜里向，接到张铜钿拨伊个钞票呀。箱子里面摆好侪是的。身边嘛，仍旧几个铜板。摆了了。那么一清早，糕么吃仔，吃得饱饱的。 对个。 那不饱了。天蒙蒙亮，一个路啊，勿是笔直直个，直是直个了，总归有点弯个。 弯个，哦。 一个弯头个旁边呢，一个竹园啊，竹园杀出来个场化，只看见一个人。 一个人啊？ 哎，一个人。面孔对竹园里向。那么看见到竹园里向也有一个人了。两个人侪个面对面了。 对个。 搿个人个动作了，蛮特别个。哎哟，要打嘛。我要手里拿啥物事？哎呀，拿刀嘛，劈山勿知啥物事。越来越近，越来越近，天慢慢叫辣亮，一看嘛，阿叫。 啥人啊？ 就是搿个刀把，搿个人名字叫阿杜。 哦，就是搿个人啊？ 就是搿个人。 搿么快点逃呐，碰着俚是哇，夜里相逢着哇。 伊也是搿样想。那现在辰光只有一条路。勿然我呒不去个。 是呀。 搿么回转来逃。因为搿个人对伊一方面来讲，他眼睛四面来往看。 辣拐。 辣拐。大概我走过来，我个人也拨伊看见。哦，只要我逃俚追，我逃俚勿过啊。搿哪能办法呢？一动脑筋吧，来个先发制人，伊还勿开口啊。先招手，哎，阿杜妹，阿杜妹，阿杜妹。 哟，搿只蒋老师真个，逃也来勿及，为了害伊啦。 那，搿个办法再好勿能好。伊虽然么是做坏事体，抢物事，伊表面上还要点面子了呀。那啥没个。因为伊平常会讲过几句闲话，算认得个。我叫伊呢，伊面孔板勿落。假使我逃，伊当当当当追上来，弄得打牢仔伊嘛，而且一看认得个，弄啊弄僵呢。 哦，对个，对个。 那么白家生出来，进来接到。 对个，对个。 我现在叫伊呢嘛，伊也叫伊嘛。 哎，两个人叫伊。蒋老师还蛮聪明个。 哎，吃个，哎，到外头。哎，蒋先生，侬哪清早到啥场化去啊？ 问伊这三个。 哎，那，真个呀，真个呀，我去问问伊看，搿搭附近还有小码头，还有人说书啊，啊，问问看，哦，搿么侬日里向开书，日里向开书啊，我还来吃饭了哇，啊。 哦，今朝还要回转来了。 哎，我要回转来了，啊，等下一歇啊，哦，一歇，一歇，一歇呢。实梗出去过，实梗样子嘛，一个难关拨伊总算逃过。 哦，侬看搿个蒋老师真个聪明个。 啊哈。 好个。 哎。 玲玲啊，辣辣结束我伲三请蒋老师个艺术专辑个辰光呢，我伲收到了弹词名家邵佳秋先生个弟子周玉秋为我伲写了一副对联。 哦。 伊个上联是：老玉穿云，清辉万丈，出招书坛绝。 下联是：干才成玉，虽世千寻，长留曲艺心。 横批是光前于后。玲玲啊，迭副对联里向暗藏了蒋月泉老师的名字“月泉”两个字，以及伊个两位老师张云亭、周月泉两位先生的名字啊。 对个，真是奥妙无穷。 玲玲啊， 来来，老师。 迭个三集蒋老师的专辑放下来以后，侬感觉哪能啊？ 我觉着这样的呀，旋律优美，韵味深厚，变化万千。 哎呀，小姑娘看得到有点煞猛了。不过啊，侬只晓得蒋老师的唱，实际浪向蒋老师的说表艺术还是幽默隽永，耐人寻味啊。 好，那么请兰兰老师再交代一下。 哦，搿是我还没编好了，但是只要㑚评弹天地看下去，我就今后会得一集一集搭大家继续介绍的。 再会。